నమస్కారం గురు. ఇది ఎల్‌జీ ఫ్రంట్ లోడ్ 8 కేజీ వాషింగ్ మిషన్. ప్రాబ్లమ్ ఏమంటే ఈ గ్యాస్ కట్‌లో వచ్చి ఈ రింగు పొడిపడిచిండే. ఎట్ల పొడే అదే పొడేకి ఛాన్స్ లేదే అని అడగొచ్చును. ఇది చేసిన పనేమంటే ఆన్‌లైన్‌లో అమ్ముతారు కదా! దిగుపెట్టేకి స్టాండ్‌కి బదులుగా బుష్ దాన్ని పెట్టినారంటే అట్లే ఉడుంపోటున అట్లా పొట్టేస్తుంది అని చెప్పేసి తీపిచ్చుకొనుండారు. అది చూస్తే ఫుల్ వైబ్రేటు ఆ డ్రమ్మే షేక్ అయ్యి గ్యాస్ కట్టే పిక్కొనిచ్చింది. లోడింగ్ పైన ఈ ప్రాబ్లమ్‌లో అయితుంది. సో, దయచేసి అట్లావంతా ఏయొద్దండ. స్టాండర్డ్‌గా ఏముందో ఆ స్టాండ్‌లో అవి ఏసుకోండ. ఇట్లావంతా ఏసి మిషన్‌ని పాడు చేయొద్దండ. కొత్త మిషన్ అది